Hey guys, welcome back. இன்னைக்கு என்ன தெரியுமா சமையல்? இன்னைக்கு வந்து my favorite. I've made Kathirikai and Murungakkai kai. எங்க வீட்ல கருமெதுன்னு சொல்லுவோம். This is very very famous. நான் கத்திரிக்காவே சாப்பிட மாட்டேன் when I was young. It's like it was too hate. But once they made it like this, இப்பவே பாருங்க எச்சி ஊடுது எனக்கு இது பார்த்த உடனே. So I made this. This is one of my favorite dishes. Unfortunately இன்னைக்கு வந்து ரோட்டியோட வச்சிருக்கேன், சப்பாத்தியோட வச்சிருக்கேன். Generally I like to eat with rice. ரைஸ் மேலே சூடு மேலே அது போட்டு அப்படி பிசைஞ்சு சாப்பிடும்போது ஆஹா ககா அப்படி இருக்கும். அது பெஜாராக இருக்கும். I really love this. It's a very simple dish. நிறைய மசாலாலாம் இல்லாமல் ரொம்ப ஹேங்கி பங்கி இல்லாமல் இட் இஸ் very tasty. ஒரு மாதிரி டொமேட்டோயிஷ் ஃப்ளேவர். You'll have the little bit of tanginess. You'll have the flavor of drumstick. Kathirikai எல்லாம் ஒன்றா சேர்ந்து it will be like amazing. இது வந்து எங்கள் வீட்டில் வந்து ஒரு ஸ்பெஷல் டிஷ்ஷாக தான் பண்ணுவாங்க. They'll not do it every time. So very rarely. And now I'm going to be start eating it. So கொஞ்சம் எடுத்தாச்சு. கத்திரிக்காவா பார்த்து எடுத்து சூப்பர். முருங்காய் டேஸ்ட் பண்ணலாம். சூப்பரா வந்திருக்கு. This I made it in within 10 minutes guys. நீங்க கட் பண்ணிட்டு எல்லாம் வச்சுக்கிட்டேன்னு வச்சுக்கோங்க, 10 நிமிஷத்துல பண்ணிடலாம். சூப்பரா இருக்கு. அந்த கத்திரிக்காயோட ஃப்ளேவர், முருங்காயோட ஃப்ளேவர் எல்லாம் இதுல இருக்கு. ஸோ நான் இப்போ பிஸியாக சாப்பிட்டுட்டு இருக்கேன், என்ஜாய் பண்ணி சாப்பிட்டுட்டு இருக்கேன். நீங்கள் போயிட்டு அந்த வீடியோ போட்டிருக்கேன் எப்படி சமைச்சிருக்கேன், போய் பார்த்துட்டு வந்து ட்ரை பண்ணி சாப்பிட்டு என்கிட்ட சொல்லுங்கள், கமெண்ட்ஸில் சொல்லுங்கள் ட்ரை பண்ணிங்களா எப்படி இருந்தது. I'll meet you in the next video. Alright, bye-bye. Oh, it hurts more than a little. Never felt the pain that I'm feeling now. If I could only get to the middle of this tornado. I've done my share of crying. I know that there ain't no denying. I'm leaning on a bow that's about to break. But even when it's chaos all around, it's okay 'cause you're with me now. Even when it's chaos all around, it's okay 'cause you're with me now. Now, it's okay 'cause you're with me now. When I lose all control, you're my comfort.
hurts more than a